দাদা, তোর হবু বউ কিসত আনবো তুই? তে শুন, মোর নকা নাই তার টাকা পয়সা, মুই তো কেরাম করে বিয়া করিম? কি মোর নকা নাই তার টাকা পয়সা, মুই তো কেরাম করে বিয়া করিম? আর কয়েকটা দিন অপেক্ষা কর, তাও মুই তো মোর নিজের গরুর গাড়ি আনি। আমার গরুর গাড়িতে বউ সাজিয়ে তুত্তুর তুত্তুর তুত্তুর।